অইছে? কান্দস কেনে? কান্দস কিতার লাগি? পাইছি না রে বাবা, পাইছি না। আস্তা দিল দুখাই দিল রে বাবা, পাইছি না। ইতা কিতা মাতস বে? কিতা পাইছস না বেটা, কিতা হারাইছস? কাজির খাতা থাকি নানি কাবিননামা গাইব গো ভাই, আস্তা দিন বেটায় তুকাইছে, পাইছে না। কইলেও অইযিবো না কিতা, কাবিননামা না পাইলে বেটিরে তালাক দিবে কিলা টপাটপ করি? আম্মা, আব্বা ইতা কিতা মাতইন? উবা বেটি, তুমি মাতিও না। এরে গো, তুমি কিতা হাছাউ বৌমারে বিদায় করি দিরায়নি? বেটায় কিতা বিদায় করতা, আমি তাইরে তালাক দিতাম। কিন্তু আমার দুষটা কিতা কইবায় তো? আন্তাজি আমারে তালাক দিতায় কেনে? ইখান তোর টাকলা বাপরে গিয়া জিকা কর, ইনো গলা লাম্বা করি মাতিস না, বেকাইত্তরর ফুড়ি। এরে গলা মারতে বললে, গো বান্দি জানোস নি? ও বা, কাবিননামার কিতা করতাম, ও রে বা। কাজিরে বালা করি ধর, নাইলে ইলা কাবিননামা গাইব অইযিবো কিলা না, টাকলা তফুরে কুনু ষড়যন্ত্র করের অনর মাঝে। আব্বা, আমার আব্বারে খানোখা দুষবা না, আমার আব্বা তো কিচ্ছু জানইন না। আমি কই দিছি না, অন্দর উড়ি তোমার বাপ টাকলা তফুরে, বুঝছো নি? কাবিননামা পাইলেউ তোমারে তালাক। আব্দুল হাসিম, তুই তোর হউররে কই দিছস নি বেটা? বালা করছে, বুঝছো নি? কাবিননামা পাইলিলেউ নানি তারারে খবর দিও, আইনা তালাক দিমু। এরে তুমি রাজি না, অন্দর উড়ি, আমি তালাক দিমু। তোর বাপেও দিবা। তোমার ফুয়া যদি বৌমারে তালাক দেয়, তুমি আমারে তালাক দিবায়। ইতা কিতা মাতে বেটা তোর মায়ে রে, ও তেনার কইন্যা কইন্যা, তোমার মাথার দুষ নি, বুড়া কালো তালাক খাইতায়। কুনু সমস্যা নাই বাবা, এরে একলগে বাপ বেটা, এরে একলগে বিয়া করমু নে। করো না তে, আমরাও আরো সুন্দর সুন্দর বেটাইন দেখিয়া বিয়া করমু না নি গো বৌমা? ও আম্মা, ইতা কিতা আরম্ভ করছো? তালাক কিতা মুখর কথা নি? মুখ দিয়াউ তালাক দেন না, অন্দর উড়ি, দেখবে নে, খালি কাবিননামাটা আতো আইউক, দেখবে নে। আমি কুনতা বুঝলাম না, ঘর থাকি কাবিননামা গেল কই? এমন বিছিয়া উন্দুর কিগু আমার ঘর থাকি কাগজ লইয়া গেল গি কাবিননামার? ও তাই ওরাই দেওয়া, সুরুরি উচনি, আর নাইলে তুই কার ঘরো আছি। এরে আন্তাজি মাতিও না, আমি কাবিননামা হরাইতাম কেনে? সমস্যা নাই বেটি, আবার আব্দুল হাসিম, তুই কাজির গেছে আবার যা, বুঝছস নি? যদি নানি কাবিননামা বার করিয়া দে না, লগ ছাড়িস না তার। আমি আর পারতাম না রে বাবা, আমার পেটো গাঙ্গায় ভাত খাইতা দেখি ওরা। যাও বেটি, হেরে ভাত দেও গিয়া। তোমারে কইছে, তুমি গিয়া দেও গি, যাও। যাও গিয়া, যাও করো, যাও। মাই গো মাই। এই মাই গো মাই, মাই গো মাই মানে কি না? আমি এক বিয়ত লাগলে তুই বাইরম বাইরম রাখা। কই গো, মতইর মা? ও মতইর মা। আও, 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 আও। তুমি কুন বাজারো গেলায়? ফিরিয়া দেখি আইলায়। মনো কয় টেকা হারাইলিছইন, কইছলাম না নি, বুলে আমার টাইন দেও, তুমি মুরব্বি ফাট্টা উঠা না, বুঝতা নায়, আমি বুঝিয়া সুঝিয়া বাজার হাট করলাম না, বুঝ? এই দূর যা, তুই মুখখান বন্ধ কর, আগে বুঝি দিল কিতা অইছে, কও চাইন। আর কিতা কইতাম মতইর মা, দামান বেটারে ফটো পাইছলাম। পাইলা তে জিকাইলা না কেনে, আমার ফুরির খবরখান লইলা না কেনে, দামান বেটা কিতা কররা তে? আমার ফুরির কপালো মনো কয় কুনজর লাগি গেছে। ইতা কিতা কও আব্বা, ঘটনা কিতা খুলিয়া কও চাই আমারে। দামান্দে কইলো, তারা বুলে কাবিননামা তুকার, আর কাবিননামা পাইলেউ আমার ফুরিরে তালাক দিলাইবো। ইতা কিতা কও তুমি? কিতা করছে আমার ফুরিয়ে? কিতা করছে কুনতা জানি না, দামান বেটারে পাইলাম, এ বেটা খালি অখানউ কইলো, কাবিননামা পাইলে তালাক দিলাইবো। আমি সবতা বুঝছি রে বা, আমি সবতা বুঝছি। তুমি তালই সাবর লগে কিতা বাজারো মাইর করছিলায়, অউ কারণে ইতা ঘটনা ঘটের, বুঝছো নি গো? হাছা নি? তে মিছা নি? কিতা, হাছাউ কিতা তুমি বিয়াইর লগে কাইজ্জা করছো নি? তে কাইজ্জা করমু নায় নি আমি? বাজারো অত মানষর সামনে আমারে উঠিয়া কয়, "গুলামর ফুয়া, টাকলা তফুর।" তুমি টাকলা না তে কিতা? হাছা কথাউ তো কইছে। এ, চারটে কি দাঁত থকটি ফালাই দিমু নে কইলাম। খুব বালা বা, খুব বালা। মারো বেটিরে কুদাম মারো, তুমি তাইন করো বেজাল। বালা করি বেজাল করো। ইবায় দি যেন আমার বইনর গো সংসার ইখান ভাঙ্গি যার, খেয়াল আছে নি? হ্যাঁ? ওই, তুমরা মাইর করলে, করলে লাগা আমার ফুরি ছাড়িতো নি? ইতা তো এমনেউ সমাধান অইবো। বুঝছো না নি? আমরা দুইজনে মাইর করছি, পারের না তো আমার উপরে কুনু প্রতিশোধ নিতো। অউ স্যার আমার ফুরিগুতা ছাড়াইয়া প্রতিশোধ নেওয়া অইতো। বাবাজি, আমি উল্টা বাইটল সবতাই বুঝছি। ঘটনা যেটা হুনো, আমি কইয়ার তুমি হুনো। গিয়া তালই সাবরে পাও আতো ধরি মাফ চাও গিয়া, মাইরে লগে নেও বা। ওই, দরকার লাগলে আমিও যাইমু নে। অন্তত আমার ফুরির সংসারখান বাঁচাই, বিয়াইর গেছে মাফ চাইমু নে। দুষ করছে হে, তুমি কেনে গিয়া মাফ চাইতায়? টাকলা তো, মানে কিতা তফুর আলীর কিতা কুনু ইজ্জত নাই নি? ও বাবা রে, ও তো নিজর নাম আইছে মুখে দি আইছে, টাকলা তো কইলিছো তো, কইলিছো। এরলাগি তুমি তো কেনে বা? যাও, যাও, বেটার গেছে গিয়া মাফ চাও, যাও। অসম্ভব, দুনিয়া উল্টিতো পারে, তবে ই তফুর আলীয়ে গিয়া মন্তাজ আলীর গেছে মাফ চাইতা না। আও, ঘরো। ও বাবা, ঘরো। ও বাবা রে, ও বাবা, হুনো, ফুরি বিয়া দিছো রে বা, দুর্বল তাহলে কিতা অয়? দুর্বল তাহলে কিতা অয় বা? মা বাপ সবসময় দুর্বল থাকে। আচ্ছা, আচ্ছা, বিয়া দিলে। তোমার টানে লইয়া পারছি না আমি মতো। আব্দুল হাসিম, আমি জাগা পারা যাই, তুই বেফান না অইয়া কই ছুটিলে বে? আমি তো কাজির গেছে যাইতাম রে ভাই, বুঝছো নি? আমি কাবিন আনতাম রে ভাই। এই, অনো উবা তে। কাবিননামা কিতা অইছে? ও তো রে ভাই, কাবিননামা গাইব অই গেছে, বুঝছো নি? ইতা কিতা মাতে বা, কাবিননামা কিলা গাইব অইলো বে? ও তো বেটার গেছে গেলাম, বেটা তুকাইয়া পার না রে ভাই। আচ্ছা রে আব্দুল হাসিম ভাই, বুঝলাম। তোর কাবিননামা পাইরে না এখন। আচ্ছা, ক চাইন ভাইরে খুলাসা করি, ইখান তো তুই করতেটা কিতা এখন? বউরে তালাক দিতাম বা, অইলে কাবিন না পাইলে নাই, তালাক দিমু কিলা? হ্যাঁ? বউরে তালাক দিতে? ইতা কিতা মাতস বে? পপিরে নি? আমার তো এক বউ রে, নাই, আর কুনু আমার বউ আছে নি? এ বেটা মাখাল বেবাট, হুন, তোর এক বউ, ইগুরে তুই তালাক দিতে কেনে, হি? তাই দুষ্টা তো লয় কিতা করছে কছাই? আমার লগে মাইর নাই বাবা, ভাই না নি, আমার হউর যেন টাকলা, টাকলা তবুর, ও টাকলা কইয়া নানি মাইর লাগাইতো, অখন আমি আমার বউরে তালাক দিলাইতাম। হে দূর যা, ই মাইরর সময় সরজমিন আমি আছলাম উপস্থিত, বুঝছস নি? আগে আগে লাম্বা লাম্বা মাত মাতিস না। সারা দুষ তোর বাপর, বুঝছস নি? কালার ফুয়া মন্তাজ আলী তোর দাদার যেলান আছলাও, সেই বললাম তোর বাপও, বুঝছস নি? সারা দুষ তোর বাপর, তোর বাপে আগে আগে কইছে, "টাকলা তফুর, টাকলা তফুর, টাকলা তফুর।" এর বাদে না হে রাগ করলো। কেনে হুনো রে, ও আমি দুষগুণ কুন্তা বুঝি না, আমারে বাবায় কইছইন তালাক দিলাইতাম, ও আমি তালাক দিলাইতাম অইবো। কিতা কইলে রে আব্দুল হাসিম? তোর বাপে কইছইন তালাক দিলাইতে, এই? হাছাউ কিতা মন্তাজ চাচায় কইছইন নি বেটি ছাড়িতে? ওই বা, আবার যেটা কাজে গেছে, বুঝছো নি? বাবায় কইছইন না, যত সময় কাবিন দিতে না, আমি ফিরত আইতাম না, বুঝছো নি? ও বা আব্দুল হাসিম, তুমার কাবিন ইখান তো তুকাইয়া পাইছি না। কি কিতা ও? এরে কাজির বাচ্চা কাজি। তুমার বই থাকি আমার কাবিন ইখান গায়েব অই গেলা। না, না লুকাইয়া তুই রাখতো। এই নিমাই সুকি ফুয়া মুখ অফ কর, মুখ অফ করে চাত্তি মারমু চড়। কাজি সাব, ঘটনাটা কিতা খুলাসা করি কউক্কা চাই। আসলে মনাই ভাই, তার বিয়া অইছে আমার আব্বা থাকতে। এখন আখতা ধরি কর তার বিয়ার কাবিন নামাটা দেখাইতাম। অখন তুকাইয়া তো পাইরাম না, কিতা করতাম কউক্কা চাই। ও বা কাজি হুনো, তুমার বাপে পড়াউক্কা বিয়া তার আর তুমার দাদায় পড়াউক্কা। হে? তুমার বাপ মরি গেলে কিতা অইছে? কাবিন ইখান তো খাতাত আছে নানি? না তুমার বাপে যাইতে সময় কয়বার লইয়া গেলাগি? এই যে তুমার কাজি ফরফরিচ্ছায়। হিনো কেনে নিতা বা? তারার কুনু বিয়া শাদির কুনু দরকার নি। ভাই রে বা, আমি তো তালাশ করিয়ার, আমারে কিছু সময় দেও। এ রে, লাশ পাঠানির ডর দেখাইও না, জুড়াউল দুর্গা। আব্দুল হাসিমর ভক্তির খাইতো না তো। হায় রে বা আব্দুল হাসিম, লাশর কথা কইছইন না, কইছইন তালাশ। আর কি মানে যে তাইন তুকাইয়া পাইলে তোরে দিবা নে, বুঝছস? ইতা নাই রে বাবা, কাবিন নামা তাইন অখনো দেওয়া লাগবো, নাইলে বলতা গেলে আমারে সব তালাক দিলাইবো। মনাই ভাই, ও পাগল তারে বুঝাও রে বা, আমি যাইতাম বিয়া এখানো, না হারছে আমারে বেইজ্জত করিয়া। আচ্ছা, হুনউক্কা আমার কথা, আপনে অখন যাউক্কা গি, যত তাড়াতাড়ি পারইন বুঝছইন নি, তার অখানতা বার করি দিলাইন যেন, কাবিন নামা খানতা, যাউক্কা গি। জি আচ্ছা, সালামু আলাইকুম। ও বা, ও বা, মনাই ভাই, তার লাই রে বাবা, কত বাবায় আমারে মারলি বা, বুঝছো নি? এ বেটা এমরা, তুই বুঝস না কেনে? হে কিতা কাবিন ইখান বানাইয়া দিলাইতো নি? এ বেটা যুদি পায়, তাইলে এমনেও দিবো নে, তোর ইখান গুলিয়া খাইতো নায়, বুঝছস? তার গেছে আছে রে বাবা, বুঝছো নি? পয়সা খাইলি যে টাকলা তো বুড়োর মনে হয়। না, না, তার বাপও ভালা মানুষ আছলা, কাজি ফরফরিচ্ছা, বুঝছস নি? ও ভালা মানুষ আছে, পাইলে দিলাইবো নে। আইও বাড়ি যাইও। না, না, ও দে, ও দে, ও দে, ও দে, ও দে। আচ্ছা, আমার লগে যা, মারতা না। বুয়া, দেওয়া লইয়া যা। ফাটার গন্ধে রাস্তা বায় টিকা দেন না, থু। শিয়ালে অনে রাস্তাঘাটে মুতিরে। আগে না তুরা বন জঙ্গলো হাওয়াইয়া মুততো। এ, এ, কিতা কস রে তফুর আলী? কারে কিতা কস টের পাইরে নি? দেখিলিতে নি মন্তাজ আলীর লাঠির পাওয়ার। এরে, অউ খালি এক লাঠির বড়াইও করো। মনো আছে নি তুমার লাঠি দিয়া বাজারো কি বোম ফুটাইছলাম? ও সোনা মাই গো, এ টাকলা থু, খালি কাবিন নামাটা পাইলাই বুঝবা, ইবার আর পাওয়ার দেখিলিবে। তুই সময় মন্তাজ আলী ডাইরেক্ট কইন্যা বেটি বাড়িত পাঠাইরা থু। এই, তোর বাপর ঘরো দেখি আমার ফুরি তালাক দেওয়ায়। এ রে টাকলা তফুর আলী, খাইলিতে নি নিয়ত করছত, ফালাইয়া উলার লাখান নু বাড়িয়াইলিমু। ই ডিকি দেস কিতা, ডিকি দিয়া মন্তাজ আলীর তুতার লাগালু পাইতায় নায়, মেঙ্গা বড় বকরি। তুই নি, খালি সইয়া দেখ। ইটা মারি অউ স্কুলর মাঠো। হায় রে, হায় তো বাজারর দোকান। ওই, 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 ছাড়ো, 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 ছাড়ো। কিতা লাগাইছো তুই, হ্যাঁ? মইনুদ্দিন, ছাড়ো। ছাড়ো, মইনুদ্দিন, আমার ছাড়ো। ছাড়ো। ও মইনুদ্দিন, আমি নাই, ও দেখবে বারো বইতলার আলো তো রাস্তা লাগাইছো। বাবা, বাবা, মাথা। আচ্ছা, আচ্ছা, জি, আমি নাই। কিতা লাগাইছো ইতা কছাইন? এই বাড়িত ঘুমাইতাম পারলাম না, তুমার রাগ চিল্লাচিল্লি। এই রাস্তা বাইদি ইতা সুন্দর করি যাইতা না নি? আমি নাই, ওই। এই, চিনস নি? ই কে? মইনুদ্দিন ইগুর নাম, আমার ভাতিজা। খালি যুদি অর্ডার দেয়, তোর ছিড়ি ফালাই দিবো। চুপ করো। তুমার যন্ত্রণায় গাঁওত আটতাম পারলাম না, খালি বিচার আর বিচার। 3 দিন অইছে, বিচার মনে কয় 300 জমা অইগেছে আমার কাছে। এরে, কিতা লাগাইছো কছাইন, হে? ও মইনুদ্দিন ভাই, আমি রে বা আব্বারে বুঝাইতে বুঝাইতে পারলাম না, আমি মানে অবুঝ অইগেছি একবারে। কুনটা কও তুমি? কিতা বা? যাও চাইন, চুপচাপ যাও। আর যেন কুনু সময় কুনু ধরনর উল্টা পাল্টা দেখি না। যাও, না, না, যাও, চুল পড়তে বলতে মাথা গেছে। এর বাদে স্যার বেটা, স্যার। তোর কিতা, সবাই যাবি। স্যার, স্যার। সবাই যাবি, সবাই যাবি। আমার রে বুঝান তাজি, আমি কুনটা থাকলাম না। ওই যে তোমারও চিনা আছে। আটো, আটো। জাপটা মারি দে। আটো, আটো। বাদ বাকি ভুলতে জাপটা মারি দে। বেশি বুঝি যাও। জাপটা মারি দে। ও মাইজি, মাইজি গো। ও ভাই, ও ভাই, ও ভাই। কাবিন নামা পাইছস নি বেটা? আগো মাইজি, বেটা কইছে, তুকাইয়া পার। আম্মা, আপনেও দেখি কাবিন নামা তুকাইন, কিতা বিষয়? তুমি মাতিও না বেটি, অখান পাইলে চুলার আগুন দি জ্বালাইতাম। ইতা কিতা কও গো মাইজি রে? জ্বালাইলে ইতা করি, অত কষ্ট করি কিতা আমি কাবিন নামা তুকাইরাম নি? ও বেদিশার বাইচ্চা, তালাক যদি দিলাস, তুই বৌমারে আর পাইবে নি, ইখান বুঝস না নি? এরে, তালাক মানে অইলো তুমার লগে আমার সারা জীবনর সম্পর্ক নষ্ট অই যাওয়া, ইখান তুমি বুঝো নি? বুঝি গো মাই, বুঝি, বুঝছো নি? তাইরে যদি তালাক না দেই তে বাবায় তো আমারে বাড়িত বিদা করি দিবা। যাগি রে ফুত বাড়ি ছাড়িয়া বৌমারে লইয়া, তোর বাপর যুক্তিত পড়িস না বেটা। ও হুনো চাইন গো মাই, আমি বাপর যুক্তিত পড়লাম না, আমি ইগুরে লইয়া যাইমু কই গো, আর খাবাইমু কিতা বুঝো না নি? আইও আমরার বাড়িত, আব্বা খুব খুশি অইবা। চুপ কর, চুপ কর, দি খাটো। দেখলে নি গো মাই, বুঝছো নি? তাই আমারে ঘর জামাই বানাইতো চার। ও বেটা, বউরে তালাক দেওয়ার তনে হউর বাড়িত থাকা বালা বেটা, যাগি তোর হউর বাড়ি। সম্ভব নায় রে গো মাই, এটাই তো দেখো কাবিননামাখান তুকাইয়া পাও নি, তালাক দিলাই রে গো। এই বেটা, তুই মানুষ অইতে কুনদিন? বাপর কথায় বউরে তালাক দিলাস? আমারে মারো কিতা লাগি? আমি কিতা করলাম? আমি তো খালি বাবার আদেশ পালন করলাম, তুমি আমারে মারো কেনে? তুমার জামাইরে মারতে পারো না নি? এরে হুনো, মা বাপর অন্যায় আদেশ মানা লাগে না। ওই, তারা দুইও বুড়ায় মাইর করছইন, তুই কেনে বেটা তোর বউ ছাড়তে? এরে রে গো মাই, কিছু না অইছে রে গো, বুঝছো নি? আমি তাই সব বুঝছিলাম, আমি তাইরে তালাক দেওয়া লাগবো। আচ্ছা, কও চাইন, আমি তুমার গেছে কুনু দোষ করছি নি? ও রে তাই, আমার গেছে তুই কিতা লাগি মাততে রে গো, এরে, আমার গেছে কুনু দোষ করছস নি, আর আমি দোষ করি তা বুঝি নি, দোষ তো করছে তোর টাকলা বাপে। ইখান যদি বুঝস বেটা, তে বউরে মানষে তালাক দেয় নি? মাইজি রে গো, তুমারে আমি কিলা বুঝাইতাম, বাবায় কইছইন গো। এ গুলাম বাইচ্চা, তোর বাপে কইলা করি কিতা তুই তালাক দিলাইতে নি? বেটার জীবনটা কেনে তুই নষ্ট করতে? আমি তা কুন্তা বুঝি না, আমার একটা বাদ দিল, যাও, আও, আও। না, আজকে থাকি বাপর ভাত খানি বন্ধ, আগো বাবা করো। ও দেখো, তাই বাটু, না, ওর আগে আসলো, এটা কি, নাও, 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 আল্লাহ। দেখো, তাই না, আমি ওর কিতা করতাম? আমার বলে বাবা ভাত বন্ধ, বুড়া বেটার কথা উঠে আমি বেটা লাগাইছি। ওটা কিতা করতাম? ওই বেটা, টাকলা। এই, কিতা কইলে রে? টাকলা কইলে আমারে? হ্যাঁ? আরে বাবা রে, পুত্রে মুখে দিয়া আইছে, মুখে স্লিপ করিয়া বার করিলছে, বুঝছো নি? তুমি যে টাকলা তো ফুরছা, মুখে দিয়া আইছে। বুঝছো নি? ও মন্তাজে বুলে কইছিল বাজারো আমারে টাকলা। ফালাইয়া ছাত্তি দি বাড়ি আইছি, লাঠি দি বাড়ি আইছি তারে। মন্তাজ রে। ও। ঠিক আছে রে বাবা রে, ঠিক আছে। ওটার লাগি অখন আঙ্গুল চুইবা। ওটার লাগি তুমার ফুরিরে আব্দুল হাকিমে মনে ছাড়ি দে। বুঝছো? তুমি কেনে তার বাপর লগে ইতা করলা, হি? তুমারে মানষে কইল যে টাকলা, ইখানো জ্বলার কিতা আছে বা? তুমার এমনে তো চুল নাই। তে তো হাছা কথা, তুমি টাকলা তো ফুর, টাকলা তো ফুর, টাকলা তো ফুর। ইখানো তো আর মিছা কেউ কর না। ওটার লাগি কিতা মানষরে মারিতে আইলি? ওটার লাগি অখন তুমার ফুরি ছাড়বো, ফুরি আর তুমার গলার মাঝে কাটা অইয়া থাক। কিতা কইছলে রে মনাই? টাকলা তো ফুর, টাকলা তো ফুর, টাকলা তো ফুর, টাকলা তো ফুর, টাকলা তো ফুর। হ্যাঁ? হ্যাঁ? টাকলা তো ফুর, টাকলা তো ফুর, টাকলা তো ফুর। তো বুঝছা? হ্যাঁ? সারো ফাড়িলি ভাই। সারলাম। আর কইবে নি তো জীবনে? ওই যে বিয়াদবরে হাজি অত বড় জুয়ান ফুয়ারে যেন থাবড়াইলা। কুনু কিছু যদি দেখে, তাইলে আমার ইজ্জত রইবো, হি? আচ্ছা, ইতা বাদ দেও। হুনো আমার মা, দেখ আমি তুমারে আটকাইছি। কও কিতা? বিষয় অইছে গিয়া, তুমার যে ফুরি বিয়া দিলায়, হ্যাঁ। ও যে তুমার আব্দুল হাসিমর লগে, হ্যাঁ। ও যে আব্দুল হাসিমর বাপরে যে তুমি মারলায়, ইখান কিতা তুমি ঠিক করলায়? ঠিক করছি। কিলান বা ঠিক করছো? খালি উল্টা মাতে। আমারে টাকলা তো ফুর কইলো, এর লাগি তো আয় রে বাবা রে ফুত রে। ফুরিন যুদিন বিয়া দিলাও, বাতি যুদিন বিয়া দিলাও, বাগনিন যুদিন বিয়া দিলাও, তাইলে যারার কাছে বিয়া দিছো, এরার কাছে একটু নরম থাকতায়। তুমি যে মারি দিলায়, হে? তুমি যে মারি দিলায়, অখন তো আব্দুল হাসিমে তুমার ফুরি রাখতো নায়, অখন তো তুমার ফুরি তুমার গলাত আইবো। অখান তাই একটা বিহিত করো, অখান কিলা সমাধান করতে, অখান আমিও কুন্তা বুঝলাম না রে বাবা, মাইর করছি হে আর আমি, আর শাস্তি দের ফুরুত্তা কুন্তারে, ইগু তো মানষর কুনু খাতারও নাই। ওরে বা তো ফুরছা, তুমি তাইন তো জানো, আমি ঠেনাইর ফুয়া মনাই, বুঝছো নি? কুনু গুরুরে যুদি না আত তুলিলাই, তাইলে গুরে করে বরবাদ করিলাই তনু তনাই। হুনো আমার চাচা, আমার কথা হাতি। বিষয় অইছে কি, আমি মাতাত যাইরাম না মন্তাজ আলীর লগে। গেলেও রে বাবা, আমি রোগা মানুষ, ই একটা মারিয়া একবারে উলা জেলা মারে, আমার শেষি বেলাই দিন বেটারে। তুমি এক কাম করো, তুমার হলে বলে কৌশলে চেয়ারম্যানর কাছে যাও, গিয়া বিষয়টা জানাও, বুঝছো নি? বাদ যদি ফুরি যুদি গলাত আইও, তাইলে কিন্তু ফাঁসি দিবা। অতএব ফুরি তার বাড়িত থাকা অবস্থায় চেয়ারম্যানরে গিয়া জানাও, মেম্বাররে গিয়া জানাও, বুঝছো নি? গাঁওর ময়-মুরব্বি লইয়া যাও গিয়া বও, কও মাইরর লাগি অখন কিতা তার ফুয়া আমার ফুরি ছাড়িচ্ছ নি, হে? না রে বাবা, মানুষ হুনাইয়া ফুরির সংসার ঠিক করতাম কেনে? ছাড়ে তো ছাড়ি দুখ দুনে। তো ফুরছা রে বা, এতটুকু তুমার ফলেও না করলাম। চাচা হুনো, ইয়ার উয়াই গুটাইন বিয়া দিও না, তার বাপ মন্তাজিগু আরো রোগা মানুষ, বুঝছো নি? এতটুকু তো তুমি আমার কথা হুনলায়ও না, অইলে না বেটা দিলাই দিলাই। আমি নিজে রায়বার দিয়া তুমার কাছে অফার দিলাম, বিয়ার প্রস্তাব পাঠাইলাম, তুমার ফুরিগুতা আমার কাছে দিতায়। কিন্তু দিলায় না, তুমি আমার কথা হুনলায় না। আমার বাবায় পর্যন্ত কইলা, দুনিয়াত যখন আছলা তাইন, তারপরেও দিলায় না রে বাবা। মানে মনে গুটাইন দিলায়, বে বললো, ইগিয়ন তুমার ফুরি ছাড়ি দে। হুনো, একটা কাম করো, ফুরিন যুদি বাপর গলাত আইন রে বাবা, তাইলে ইতা আর মান সম্মান যায়গি। অতএব হনো থাকতে থাকতে ব্যবস্থা করি। দিছলাম তো বেটা খালি মন্তাজ ভাইর লগে দুস্তি থাকার কারণে। আর তুই যে সময় বিয়ার আলাপ দিয়া পাঠাইছলে, হউ সময় নি একদিন আমারে কইলে বাজারর টাকলা তফুর, এর লাগি তো তোর আগে আর দিলাম না। ও হুনো রে বাবা, হুনো। হুনো আমার একটা কথা। কও। আমার কাছে দিছো না, বস শেষ খালাস। আমি টাকলা তফুর কওয়ায় দিছো না তুমার ফুরি। ইতা নসিবর খেলা রে বাবা। নসিবর খেলা? হ্যাঁ। ইতা কে কইলো? হ্যাঁ। সারা দোষ তুমার, তুমারে মাইনষে যুদি টাকলা তফুর কইন, তো তুমার কিতা খাল চামড়া যায়গি নি? তুমার মাথাত চুল নাই, ইখান আস্তা দুনিয়ার মাইনষে জানো রে বাবা, হি? অখন মানষে তো টাকলা তফুর কইলে তুমি ইতা চলতায় না। তুমি যদি চলো তাইলে মানষে চলাইবো। এ বেটা, তুই যেনে আমারে টাকলা তফুর কইলে, আমি কিতা তোরে ছাড় দিছি নি? না, ছাড় তো দিছো না। তে? অগুলা মন্তাজরে ফিটিছো। ও, তে আর যাইগি রে বাবা আমি। আচ্ছা, আচ্ছা, আচ্ছা। যাইগি কেন? তে আর যাওগি? ও, যাইগি। দেখো, যাইতে আছে পাগলর বাচ্চা, বাদি যা রে, বাদি। ও, আচ্ছা। বাবা, তুই বা যাইবি, আমি যাইতাম না। এ টাকলা, এ টাকলা তফুর। এ, কিতা কইলে? টাকলা তফুর। কিতা কস? টাকলা তফুর। টাকলা তফুর। এই, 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 হরাফের বাচ্চা। এই, কিতা কস? ও তালই সাব, তালই সাব, তালই সাব, আমি মতই। হ্যাঁ? মতই কইরাম। মতই? তুই ইনো কিতা রে? আসসালামু আলাইকুম, ভালা আছইন নি তালই সাব? ইয়া আল্লাহ, ভাই, তাই তো জুয়া। ভালা নি তুই? ওই, ভালা আছি ভাই। কিতা করে গো বইন, তুমি ভালা নি? ওই ভাইসাব, আমি ভালা আছি। আও বও আইয়া। ওই, কেন আইয়া বইতা? তার লগে আমরা কোনো সম্পর্ক নাই। না, না, বাবা, বুঝছো নি? কাবিননামা ভাইয়া লই রে, বাবা, তোমার বইন তালাক। আব্দুল হাসিম, মুখ বন্ধ করিলা কইছি। ও ভাইসাব, ও ভাইসাব, তুমি তারে কুদাও কেনে? এ তো ভালা কথাউ কইছে। ওই, কিতা লাগি আইছো রে ভাই, কইলা, বুঝছো নি? আর ফারতে তোমার বইনগু লইয়া যাওগি। আমরা যদি কাবিননামা পাই না নি তে তালাকনামা পাঠাই দিমু নে। ও আব্দুল হাসিম, আমার বইনে এমন কিতা দুষ করছে কওছাইন, তাইরে যেন তুমি তালাক দিলাইতায়? দুষ তোর বাপর বেটা, বাজারো বড় মসজিদর সামনে আমারে নানি লাঠি দি বাড়িয়াইলিছে। ও তালই সাব রে বা, তালই সাব, আমার বাপের দুষে আমার বইনের সংসারটা নষ্ট করইন না। ইয়াল্লা রে বাবা, এখানে দেখে আমার দুখ লাগে, মাফ করে দিলাম। চুপ কর, বললাম। এরে গো, বাপরে তো কয় মাফ চাইতে, দিলাও না কেনে মাফ করিয়া? অসম্ভব, দুষ করছে টাকলা তফুরে, আস্তা বাজারো মানষর সামনে আমার গেছে মাফ চাইতে অইবো, তখন মন্তাজ আলীয়ে দেখবা মাফ করি দেওয়া যায় কি না। ভাইসাব, তুমি ফাও ছাড়ো, তুমি কার ফাও ধরি মাফ চাইরায়? ওই, দয়া মায়া নাই, কাফি করবা। না গো বইন, তালই সাবে যত সময় পর্যন্ত মাফ করছইন না, আমি তাইনর ফাও ছাড়তাম না। না ভাইসাব, তুমি উঠিয়া আও, আমার লাগি তুমার ছুটা অওয়া লাগতো নায়, দরকার অইলে আমরা অউ মুহূর্তে বাড়ি থাকি যাইমুগি। ইতা কিতা কও বৌমা? আম্মা, আর কত সহ্য করমু? আমি তো একটা মানুষ। ওই গো বইন, ও মানুষর নজর তোর উপরে পড়ি গেছে, বুঝছত নি? তুই যাগি বাড়ি ঘর ছাড়িয়া, বুঝছত নি? আমি না তালাকনামা পাঠাইলিমু নে, বুঝছত নি? কাবিননামা আনা খালি ভাই আনলো। ইলা যাইবোগি কিলা? আগে কাবিননামা বার করিয়া তালাক দিবায়, বুঝছো নি? আর অখন যুদি ইলা যায়গি, তে গিয়াও নারী নির্যাতন মামলা দিলাইবো, বাদে নু হান্দাইলিবো, বান্দাইয়া। তালই সাব, কুন্তা লাগতো নায়। আমি আমার বইনরে থইয়া গেলাম, আপনারা যেতা ইচ্ছা তা করইন কেনে। ভাইসাব। ও, ইগু যদি যাইতোগি, তে তো অন্য মামলা লইলো না। ওই, ওই, আমি বাদ বাকি বুঝলাম, তুমি তাইন ঘরো যাও। আমি দেখি কাজী সাবরে পাইনি, কাবিননামা বার করিয়াও লোকসান, যাও, ঘরো যাও। যাও, যাও, ঘরো যাও, আমি যাই, যাও। আমার আর কুন্তা ভালা লাগে না। কিতা অইলো? ইনো মন খারাপ করি বইলা কেনে? যাও না কেনে ফুড়ির বাড়ি? দরকার লাগলে বিয়াইর গেছে গিয়া মাফ খান চাইলিও। মাফ তো চাইছি গো মতর মা। তার কথা অইলো গিয়া, বাজারো মাইর করছি। বাজারো গিয়া মানষর সামনে মাফ চাইতাম। যাও গিয়া বাজারো, যে মাফ চায়, এ কুনুদিন ছুটো অয় না। অন্তত আমার ফুড়ির সংসার খান টিকাইবার লাগি মাফ খান চাইলি। আচ্ছা, ঠিক আছে, তুমি অত চিন্তা করিও না, আমি বাড়িত গিয়া একবার মাফ চাইলিমু। ই বারে বার বাড়ি বাড়ি কররায় কেনে? বেটায় তো কইছে বাজারো গিয়া মাফ চাইতায়। চাচাজি, কিতা কররা? না রে বাবা, বেজাল ইটা শেষ অইছে না? না রে বাবা, বেজাল ইগু এখনো শেষ অইছে না। ও মনে তুমি ও বুঝাও, বুঝাও রে বাবা। আমি গিয়া তার বাড়িত গিয়া মাফ চাইছি অইছে না, তুমি আইছো ভালা অইছে। এখন কিতা করতা, এখন তা কওছাইন। ও পুত, তুমি আইছো ভালা অইছে রে বা, তুমার চাচারে তো বুঝাও। তুমার চাচারে বিয়াইয়ে টাকলা করিছলা, ও দিন বাজারো মাইর করছইন। ও হুনো রে বা চাচা, ও বা চাও, টাকলা হাছা করি কওছাইন, তুমি টাকলা নায় নি? তুমার বিয়াইয়ে তুমারে টাকলা তো কইতেউ পারে। আর 2 নম্বর বিষয় অইছে গিয়া হুনো, সপ্তার বাদে যাওগি একবার, গিয়া মাফ চাইলাওগি, ফুড়ির সুখর লাগি, ফুড়ির সংসারর লাগি, যে কুন্তা করতে মা বাপ রাজি থাকে বা। তুমি সামান্য জিনিস ধরিয়া বইলায় কেনে, বুঝলাম না। অখান আমার কথা অইলো। বাবা, দিন গেলেগি আর দিন ফিরত আয় না রে বা। যুদিন রাগের মাথায় আমার বইনরে তালাক দিলায়, তে কিতা করমু কও চাই? ইজ্জত সম্মান সবতা আমরার ডুবি যিবো বা, সবতা ডুবি যিবো। কিতা করতাম, কুন্তা চিন্তা করি পাইরাম না। ও মইনুদ্দিন, তুই আয় রে বা চাচার লগে কানো। চাচাজি, তুমার লগে যাইতে কুনু সমস্যা নাই, কিন্তু কথা অইলো গি সামান্য জিনিসে লগে গিয়া লাভ নাই। তুমি যাও একবার গিয়া, দরকার ধরে বাদে আমরা যাইমু নে, তুমারে যুদি অয় না, বাদে আমরা মানুষ আরো 10 জন যাইমু, তুমারে যুদি অয় না, তুমি একবার যাও। অয়, অয়, ফুয়ায় তো ঠিকউ কইছে, দরকার লাগলে বিয়াইর পাও ধরিলিবায়, অন্তত আমার ফুড়ির সংসার খান টিকউক। ও মতই, তুই না আয় রে বাবা, লগে কানো। বাবা রে, তুমি যাও, তুমি যাও কইলাম। আমি পাও ধরি মাফ চাইছি। বাহ, ভাই, ভাই। আমি যেটা করলাম, বেটা যাউক্কা, আমি পাও ধরি মাফ চাইছি, হুনছে না তারা, বেটার কথা রাখো। আচ্ছা রে বাবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সালাম দিয়া কিতা করতায় রে বাবা? কইলজা তো এমনেউ ফুল করি লাইছো। ও না, আমি আবার কিতা করলাম বা? তুমি কুন্তা করছো না রে পুত। যা করার আমি করছি, তুমার লাখান বেবাটর গেছে আমার ফুরি বিয়া দিয়া। ও না যাই, আমারে দুষিও না রে বাবা, তুমরা দুইও বুড়া মাইর করো কেনে তে? ও বেটা, মাইর করলে বিচার আছে, এর সমাধান আছে। ওটার লাগি কিতা তুই আমার ফুরি ছাড়ি দিতে নি? ও হুনো বেটার মাত, আমি ছাড়তাম কে কইলো, ছাড়তা তো বাবায়। যারে আরুয়ার আরুয়া, তোর বউ তোর বাপে কিলা ছাড়ি দিবা রে? ও তো রে বাবা, কাবিন নামা তো আইলো কাম বাট্টি। এখনো পাইছইন না নি বেটা কাবিন নামা? আইজ জানি যে বাটে বাবা মন্তাজ আলী বারইছইন, কাবিন লইয়া ঘরো আইয়াউ লগ ছাড়বো বেটা। আর লাগতো না রে বাবা, আও আমি তুমার বাপর গেছে মাফ চাইমু। এ রে, হুনো, বাড়িত গিয়া মাফ চাইলে অইতো না রে বাবা, বুঝছো নি? যেন মারতো আগাটালু বাচ্চা উঠতে গেছে, অনো গিয়া মাফ চাওয়া লাগবো বুলে। দরকার লাগে বাজারো গিয়া মাফ চাইমু, আগে তুমার বাপর লাগাল তো পাওয়া লাগবো। বেটারে বাইচ্চায় কইবা, বেটা কিবা কাজির বাড়ি ঘর ভাঙ্গিলার। ও বেটা, আও আগে বাড়িত যাই, যেন থাকইন বাড়িত তো ফিরিয়া আইবা। ওইখান ঠিক, কাবিন নামা যদি বেটায় পাইলায় তাইলে তে মার মার ডাকিয়া বাড়িত যাইবা, পপিরে বিদায় করি দিলাইবার লাগি। ও বা, তে আর দেরি করা ঠিক অইতো না রে বা দামান বেটা, আও বাড়িত যাই। এ রে, ও রব্বা, আমার মনো অয় না নি বেটা, বেটায় কাবিন নামা পাইতো না, কাবিন নামা গাইব অই গেছে রে ও। ও বেটা, আমি মাফ চাইলে তো আর কাবিন নামার দরকার নাই রে পুত। ও বা, তে তো মনো অয় পপিরেও না নি জিও তালাক দেওয়া লাগতো না, নায় নি? বাবা রে, আমার ফুরিগুর সংসার বাঁচাইবার লাগি আমি তো রে বাবা নত অইলাম। তে খাবো না, বাড়িতেই, বাড়িতেই, তুমি সামনে থাকো, তুমি। ও হাজি সাব, না, হাজি সাব। জি, কউক্কা। তুমার বাপ তো কত নাম করা, ফরফরি হাজি সাব আছলা। আমার মা বাপর বিয়াও পড়াইছইন তাইন, তুমার বাপে। অখন অইছে গিয়া বিষয় যে আমরা যে মন্তাজ আলীর ফুয়া আফজল, আব্দুল হাসিম। ওই, ওই, আব্দুল হাসিম। আপনার নাম অইলো কি মনে হয় আফজল? জি। হুনউক্কা। তো বিষয় অইছে গিয়া, আব্দুল হাসিমে, তুমার বাপে আব্দুল হাসিমর বিয়া পড়াইছে। অখন তার বুলে কাবিন মিলের না। ইখান কিতা? আসলে ইখান গায়েব অই গেছে। আমি অবশ্যই তালাশ করছি, পাইরাম না। ও, আপনে মাতলাটা কিতা? হে? আপনে একজন শিক্ষিত মানুষ, আপনে একজন হাজি সাব। আপনার ইতা মাত যায়, হে? আপনার বাবায় বিয়া পড়াইছলা না আপনে? আমার বাবায় পড়াইছইন। হে, আপনার বাবায় বিয়া পড়াইছইন, মন্তাজ চাচার ফুয়া আব্দুল হাসিম। আমি নিজে গিয়া বিয়া খাইছি। বিষয় অইছে কি, হুনউক্কা আপনে, আমার মাত শেষ অউক। কউক্কা। এখন অইছে কি, আপনার বাপর কাজিগিরি যে বিষয় আছে, ইগু আপনে পাইছইন। জি। অখন আপনার বাপর যে বই আছে, খাতা আছে, বিয়ার, জি। ই খাতা তো আপনার কাছে। জি। তাইলে ই কাবিন নামা আরে কিলা? ই কাবিন নামা আরে কিলা? ভাইসাব, আমি মাতি? এ মাতউক্কা। এই যে খাতার মাঝে আছে, ঠিক আছে, কিন্তু খাতা তো আর আমি লগে লইয়া ঘুমাই না, লগে লইয়া চক্করও দেই না। ইগু আমার অফিসো থাকে, অফিসো আছে। আইজ পাইরাম না তুকাইয়া, কাইল অবশ্য পাইতাম পারি। অগু ধরউক্কা আপনে, অগু ধরউক্কা। আপনার মাত হুনি আমার গরম লাগি গেছে। ইতা বাওয়ালি মাত মাতলে তো অইতো না, ইতা বাওয়ালি মাত মাতলে অইতো না। আপনে আরক বেটার কাবিন নামা পাইরা না, ইতা মাতলে অইবো? আপনে আরক দিন পাইলে কইবা, তার ইমার্জেন্সি, অখন তার দরকার, আপনে উঠিয়া অইতো না। যুদি নানি আমি বিয়া করতাম, আর আপনার কাছে যদি আমার যদি কাবিন থাকতো, আর আপনে যদি উঠিয়া যদি কইতা, "ভাইসাব, আমি কাবিন পাইরাম না রে।" ও, sorry, wrong, don't mind. আমার মনে হয় আপনে একটু বেশি বেয়াদবি করেন। জি না, আমি বেয়াদব? আমার বাপে হুরু থাকতেউ আমারে উঠিয়া কইতো, "তুই আস্তা গাঁওর লম্বর ওয়ান বেয়াদব।" আমি পুরস্কার প্রাপ্ত তো, আমারে সরকারে পুরস্কার দিতো আছে নিয়া ঢাকাত। আমি তো গেছি না ইনো, কই পুলিশে গুল্লি করিলিবো। আচ্ছা, আপনে একটু মুখটা বন্ধ করউক্কা। যে কউক্কা, আপনে কউক্কা, আপনে মাততা, আপনে মাততা, আমরা গাঁওর মাঝে ইলান ঘটনা অইলে তো অইতো না। আপনার আমি যাই কি ভাইসাব? আপনারে আমি আটকাইছি কেনে মিয়া? আপনারে আটকাইছি কেনে? বিয়া শাদী করিলছেন নি? আঙ্গুলটা লামাউক্কা। বহুত বেয়াদবি করলিছইন আপনে। বিয়া কিতা আপনে করছইন না আব্দুল হাসিমে করছে? কাবিন তো তার না আপনার? আপনার অত মাথা বেদনা কেনে? হায় রে হায়, হুনউক্কা, হুনউক্কা। আপনে কিতা কইতা চাইরা? আপনে কইতা চাইরা কিতা? ই গাঁওর আতে গোনা পাঁচ ছয় ঘরর বিচার আমি নিজে গিয়া করি, বুঝছইন নি? আব্দুল হাসিমে আমারে ধরছে, মন্তাজে আইয়া আমারে ধরছে। আমি অগুলা দেখিয়া দিতাম, আপনার কাছে কাবিন মিলের না তুকাইয়া, বুঝছইন নি? অতার লাগি আপনারে আমি পাইলাম, পাইয়া কইলাম। আচ্ছা, একটা জিনিস আপনে কউক্কা চাই, আব্দুল হাসিমে যখন বিয়া করে, অউ বিয়ার সালটা কত তারিখ আছিল, কত সাল আছিল? আল্লাহ মাবুদ, আপনে একটা জিনিস কেনে বুঝইন না? কাবিন যখন আমি তুকাইরাম, কাবিন তুকাইয়া পাইরাম না, তে আমি সালটা মনো রাখমু কিলা, কউক্কা চাই? আমি জানি বেটা, আমার ফুয়ার বিয়া অইছে 2022 সাল, হউ সালর তো মুরা বই তুকাইলে তো বাহর বারই যায়। পারফেক্ট একটা কথা মাতছো। ওই বা, হাজি সাব, তুমি প্রতি বছরর যে লিস্ট আছে, ওই, ওই। যেটা বিয়া করাও, ওটা খাতা আছে নি? তুমি এক খাতা, দুই খাতা, তিন খাতা, চাইর খাতা, ওলা পৃষ্ঠা উল্টাই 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 দেখো। যদি তুমি পারো না, রুজো কামলা লাগাও। দরকার লাগলে আমারে টেকা 500 দিও, রুজ আমি বেকার আছি। আমি প্রতিদিন গিয়াও ওখান তালাকনামা, কিতা বা? তালাকনামা, কাবিননামা, ও, কাবিননামা, ওটা তুকাইয়া বার করবো। আমারে রুজ 500 করি দিবা। কাইলকু থাকি লাগিস আপনি কামো। দেখি রে বা মনাই, তুই আর মাতিস না, বউত মাতছত, বউত বেয়াদবি করছত। চাচা, আমি আমার সব মুরা বই তুকাইয়া পাইছি না, বউত খুঁজছি, দেখি পাইলিতাম পারি। মন্তাজ চাচা, হ্যাঁ? হুনছো নি মাত? অউ বেটার বাপর নাম অইলো গি ফরফরি কাজী। বেটারে কত সম্মান দিতাম, কিন্তু এ বেটার যে ই ফুয়া অত বিয়াদবি আমি কল্পনা করতাম পারছি না। আমি তার বয়সো কত বড় অইমু, আমারে মনাই টনাই কইয়া মাতার, কত বিয়াদবর এখান মাতা হুন্ডানি তার বাতি। এ বেটা, এই হুন, খালি কাজী গত্তিকে তোর শাসি ধরলাম না, নাইলে শাসির রগ ছিড়িলাম। আমার না, ওই যে তুই মাতিস না, তুই বন্ধ করো বা। আমি কাবিননামা টুকাইয়া বার করমু, তুমি এক কাম করো, আও আমার লগে। ও বেটার লগে যাও। না, না, নাইলে সোনারপাড়ার কাদির ভাইরে অইলো আনমু অনো। তাইন আছলা মাঝে অউ বিয়ার সময়। ও বিয়ার সময়? হ্যাঁ। বেটা কই, বেটা বিদেশ? বেটা সৌদি, তো আর নাই, ফোন করাই। ভিডিও কলে রাখবা। কাদির ভাইও থাকবা, তাইন বিয়ার সময় সাক্ষী আছলা, বুঝছো নি? আর তুমি এক কাম করবা, বেটার লগে অখন যাও। পারলে তালাকনামা দিলাই। আচ্ছা, আচ্ছা, তে আর অখন তুমি আমার লগে আও, অখান সমাধান করো, নাইলে বড় বড় ঘটনা ঘটি যিবো ইনো। রে বাবা, অততা মাতিও না। আচ্ছা, একটা জিনিস বুঝো না কেনে, কাবিননামা ছাড়া আমি তালাকনামা দিমু কিলা? ইয়া মালিক, তুমি বুঝতায়ও চাইরায় না, আমার বড় সমস্যা ইখান, তুমারে কই যে হুনো না নি, তালাক অই যিতো, অই যিতো। ও বা, হুনো রে বা কাজী, তুমার ঠান্ডা মাথায় আমি কইরাম। আর বাজাইও না কাজী। তুমি বিষয় অইছে গিয়া, ওটা ডুপ্লিকেটও দরকার লাগলে এখান তালাকনামা দে। তালাক অই যিতো। তালাক অই যিতো। ভাই সাহেব, এগু নীতির বাইরে আমি কাম করতাম পারতাম না। দূর, দূর, তুমি নীতি, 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 খালি নীতি, নীতি, নীতি মারাও কিতা? তুমি যাও বেটার লগে অইয়া। ও, দৌড়িয়া লইয়া যাও। আচ্ছা, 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 হুনো। ধরে নেওয়া লাগতো না, আমি কই যাইতাম অখন কও। আমার বাড়িত যাইতে, গিয়া ওটা সমাধান দিতে, আমার ফ্যামিলিগত সমাধান, আমার ঘর ডুবি যায়। ও, হুনো, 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 এই মুহূর্তে। কায়দা আমার এই যে। আচ্ছা, আটকা। আও আমার লগে। যাবা লইয়া যাও। আচ্ছা, বাস। পাশে দিবানি রইছে। আচ্ছা, ও বেটা, ও, আরে, আরে। আউকা। আপ যা আর কি। আরে বাবা। আটো। ও ভাইজি, ভাইজি, ও ভাইজি, খাড়া, খাড়া। কি অইছে বেটা? ও ভাই, ও তো, ও বা, তো গো ভাই। আব্বা, তুমি আইছো নি বা? ও গো মাই, বিয়াই গো। বেটা বাড়িত নাই রে বাবা, কই দিলা রে, বেটা তো কাজে লইয়া ব্যস্ত। ও বিয়াই, আউক্কা ঘরো আইয়া বইন। না গো বইন, আমি বিয়াইর লাগাল পাইতাম অইবো। ভালা অইছে, বেটির বাপও দেখরাম আজি। বার করো বা তালাকনামা। ই কিতা মাতো বা মন্তাজ ভাই? তাইন পাগল অই গেছইন, আমি তালাকনামা লেখিলিতাম। এখন আমি যদি কাবিন না দেখিয়া লেখি, তে তো আমার উপরে মামলা অই যিবো। হায় রে হায়, ইতা মামলা সামলা ইতা তারা দেখবা নে। আপনে তালাকনামা আগে দিলাউক্কা। না ভাই, আমি রিস্ক নিতা পারতাম না। তার চেয়ে ভালা অইবো কাবিননামা দেখিয়া আমি তালাকনামাটা দেই। ও রে ভাই, ও বা, কাবিননামা তো গাইব অই গেছে, না নিলা তো তালাক দেওয়া যাইতো না। মানে, মন্তাজ চাচা, আমার কাছে কাবিননামা আছে। কাবিননামা আছে? কাবিননামা তুমার কাছে থইয়া তে কেনে কইলা অতদিন কাবিননামা গাইব? ও বা, হুনো, ইখান কাজিরে না জিগাইয়া তুমার ফুয়ারে জিগাও, হে কইবো নে। কিতা রে আব্দুল হাসিম, তুই কুন্তা জানোস নি? জানি গো মাইজি। এরে, ঘরো যে কপি আছিল না নি, ই কপি আমি ছিড়িয়া ফালাইছি। আর আমি কাজী সাবরে কইছি না নি, ইটা লুকাইয়া রাখবার লাগি। কেনে রে? ই কাম তুই কেনে করলে? আর আমরারে অত পেরেশানির মাঝে ফালাইলে? ও বা, আমি অইলাম না নি আড়ুয়া বেটা রে বা। ভাইগ্যর জুরে তফুর আলী চাচায় তান ফুড়িগু আমার কাছে বিয়া দিছইন। নাইলে কও চাইন, আমার মতো আড়ুয়া বেটার কাছে কিগিয়ে বিয়া দিলো নে ফুড়ি করবা। কিতা রে আব্দুল হাসিম, তুই কিতা কইতে চাইরে? কও চাইন খুলাসা করিয়া। হুনো রে, ও নাই ভাই, আমার বাবার আর তফুর আলী চাচার না নি, তারার একটা মাইর আছে। অনে শাস্তি দিলাইতা চাইরা না নি, আমারে আর পপিরে। অখন আমি পপিরে যে ভালা পাই রে, বুঝছো নি? তাইরে ছাড়া আমি মরি যাইমু রে। আর তাইরও জীবনটা নষ্ট অই যাইবো রে। আব্দুল হাসিম। ওই বা, বাবায় কইছইন না নি, আমি তাইরে তালাক দিলাইতাম। অখন আমি বাবারে বুঝাইয়া পারছি না করি না নি, আমি অউ কাজী সাবর গেছে গিয়া কইছি না নি, কাবিননামাটা গায়েব করিলিবার লাগি। মন্তাজ ভাই, আমি বাজারর সব মানষর সামনে তুমার গেছে মাফ চাইমু নে রে বা, তবু আমার ফুরির জীবনটা নষ্ট করিও না। রুয়া মন্তাজ চাচা, ইলা অনেক অমানুষ অকল আছে। নিজর রাগ হুরুতাইন্তর উপরে মিটাইতা করি, হুরুতাইন্তর লাইফ অন্ধকার করি ফালাই দেইন। ইতা অমানুষর খাতরে বাবা নু, তুমি যাইও না। তুই ঠিক কইছস তো মনাই, আমি আসলে অমানুষ অই গেছি। অত বলে, তুমি ভাইরে মাফ করি দিলাও। ও মন্তাজ ভাই, তুমার উপরে আমার কুনু রাগ নাই রে বা ভাই, আমি খালি আমার ফুরিগুতার শান্তি চাই। আব্দুল হাসিম, বৌমা, আও তুমরা আমার গালাত আও। ও বা, তালাক দেওয়া লাগতো নায় নি বা? কিওর বেটা তালাক? তুমরা বাবারে শরম দিও না। ও দেওয়া নাই, দুটো একটা আটি দেও।